물소리 바람소리. 법정스님. 별을 바라보면서. 여름철 초저녁을 거의 뜰에서 지냈다. 방 안은 답답하고 불을 켜면 날벌레들이 날아들어 소란을 피우니까 뜰에 돗자리를 내다 깔고 그 위에서 초저녁에 한때를 지낼 수밖에 없었다. 방 밖에서 지낸 덕에 산마루에 떠오르는 달을 지켜보면서 어둠을 비추는 월광보살의 고요한 음덕에 두 손을 모으곤 했었다. 달밝은 밤에 쉬이 잠을 이룰 수 없는 것은 이태백이 놀던 달이래서가 아니라 우리들 안에 달빛처럼 고여있는 은은한 감성 때문일 것이다. 그리고 맑게 갠 밤이면 무수히 도단한 별들을 쳐다보면서 광대무변한 우주의 신비에 숙연해지지 않을 수 없었다. 별은 고개를 들어 쳐다보는 것보다는 아예 누워서 바라보는 편이 훨씬 편하고 아늑하다. 밤하늘에 보석처럼 박혀있는 별들을 바라보면 어느새 어릴 적 마음으로 돌아간다. 그리고 일찍이 익혀둔 별자리를 찾는 재미도 있다. 북쪽 하늘에 주걱처럼 걸려있는 북두칠성. 바른 쪽으로 주걱 밑지름 5배쯤 박혀있는 북극성. 예전부터 항해하는데 방향의 표적이 되어온 고마운 별이다. 여름 밤하늘의 별자리 중에서 가장 또렷하여 누구나 쉽게 알아볼 수 있는 화성. 1976년 여름 바이킹 1호가 화성에 착륙하여 보내온 화성 표면의 사진은 마치 돌자갈 밭처럼 보였었는데 여름 밤하늘에서는 가장 빛나는 별을 이루고 있다. 은하를 사이한 견호와 직녀. 칠석을 지나면서 그 사이가 자꾸만 멀어져 가고 있다. 직녀는 밝은데 견우는 희미하게 떨고 있다. 견우 뒤에는 독수리가 지키고 있다. 몇 개의 별자리를 알고 나서 별을 바라보면 밤하늘이 훨씬 정다워진다. 낯설은 고장도 친구가 살면 그곳에 정이 가듯이. 그러나 현대인들은 별 볼 일이 없기 때문에 탤런트나 운동선수의 이름은 그 족보까지 훤히 끼고 있으면서도 꽃이나 나무 별들의 이름은 익혀두려고 하지 않는다. 그래서 자연과 자꾸만 멀어져 간다. 꽃이나 나무 혹은 별들의 이름을 알아두면 우리들의 세계가 그만큼 싱그러워질 수 있다. 내 마음 속에 조촐한 화단과 숲과 별밭을 이룰 수 있기 때문이다. 김춘수의 꽃이라는 시에 이런 귀절이 있다. 내가 그의 이름을 불러주기 전에는 그는 다만 하나의 몸짓에 지나지 않았다. 내가 그의 이름을 불러주었을 때 그는 나에게로 와서 꽃이 되었다. 사물과의 교감을 생각해 하는 시다. 우리들은 수많은 사물들을 대하면서도 조용히 지켜볼 줄도 모르고 그 이름도 모르기 때문에 단순한 몸짓으로 스쳐 지나가는 경우가 얼마나 많은가. 그래서 무연한 타자가 되고 만다. 꽃이나 별의 세계에 교감하려면 무엇보다도 먼저 침묵의 의미를 알아야 한다. 입 벌려 떠들지 말고 묵묵히 지켜보아야 한다.
현대인들의 비극 중 하나는 철저하게 침묵을 잃어버린 것. 그저 떠들어대려고만 하지 조용히 입 다물고 있지를 못한다. 꽃과 별들은 그 자체가 침묵의 세계다. 그러니 침묵의 의미를 모르고서는 그것들이 지닌 속들을 넘어다 볼 수 없다. 신앙이 여무는 것도 침묵을 통해서다. 동서고금의 모든 성인들은 오로지 그 침묵 속에서 자라났다. 그러나 오늘날의 신앙인들은 출가나 재가를 가릴 것 없이 떠들려고만 하지 잠잠히 있을 줄을 모른다. 침묵을 익히려면 우선 인내력이 있어야 한다. 입술로 새어나오려는 의미 없는 소리가 말이 되도록 하기 위해서는 꿀꺽 참을 수 있어야 한다. 자기 자신에게나 듣는 쪽에 덕이 될 수 없는 말은 한낱 소음에 지나지 않음을 알아야 한다. 말에 침묵이 깔리지 않으면 메아리가 없다. 그렇기 때문에 사람끼리 나누는 진정한 대화에서는 항상 침묵이 함께해야 한다. 이 침묵 안에서 마음의 길이 이어진다. 항상 말썽 많은 불교계라는 지탄을 받는 것도 따지고 보면 우리 모두가 이 침묵을 잃어버린 탓이다. 침묵은 벙어리의 답답함이 아니라 모든 이해를 넘어선 근원적인 평화이다. 진실로 사랑하는 사람들에게는 말이 그다지 필요하지 않다. 투명한 사랑은 시끄러운 말보다도 침묵으로 더욱 잘 나타낸다. 서양 사람들처럼 걸핏하면 나는 당신을 사랑한다고 말로 쏟아버리기보다는 부드러운 손길로 쓰다듬고 다독거리고 혹은 이만치서 조용히 지켜보는 것을 더 지극하게 여긴 우리네의 풍습이다. 입추와 말복이 지나면서부터 밤으로 풀벌레 오는 소리가 너무 시끄럽다. 시끄러운 풀벌레 소리에 귀를 기울이다 보면 문득 우리들도 시끄럽게 울어대는 저 풀벌레와 다를 게 뭐가 있는가 생각이 든다. 무병광대한 우주 공간에서 보면 사람이란 한낱 먼지 같은 존재. 그 먼지끼리 서로가 잘났다고 죄고 뽐내고 뻐기며 살아간다. 언젠가는 먼지로 사라지고 말 그런 우리들인데 침묵을 익히라. 속들을 침묵으로 채우라.